기억나는 거. 왜? 그막 풀가죽이잖아. 거의 페이지 같은 거. 내가 생각한 방법은 한 명이 이렇게 되는. 개 중에 막 하나만 막 10초 막 기억이 안 나는. 살이 다 빠졌지. 이모티콘. 형님 요즘에 왜 저한테 안 요거 얼굴에다가 스티커 붙인 거 이거 너무 귀엽지 않아요? 제 원픽이에요. 멤버들도 잘 따라주고 있는 것 같아서 아주 좋은 것 같습니다. 그쵸 멤버들? 우와 바다다 보인다. 어우 저기 봐요. 우와 바다다 보인다. 어우 저기 봐요. 수빈이 형 방식으로 깨워주세요. 수빈이 씨 우리 얼른. 예쁘게 잘 나와. 뭐라고요, 연준이 형? 여기 카메라가 있는데요. 설마 보셨어요? 아이고. 보셨어요? 네. 아, 보셨어요, 우리 형? 아구. 예쁜 모습만 찍고, 안 돼. 이거 안 될 것 같아. 이렇게 누워서 쉬시는 분도 계시고 구경도 하고.
그러다 모르겠나 얘 발을 물었어? 간지러웠어? 오늘도 슬쩍슬쩍 바라만 보고 있네. 벌써 몇 번째인지 몰라. 사랑에 빠진 것 같아. 버렸어. 이번엔 다른 것 같아. 정말 다른 것 같아. 진지해요. 놀리면 안 돼요. 두근거리는 가슴 때문에 난 진지해요. 사랑에 빠진 나 딸기야. 날 웃음 질 수 있게 해줘.